crying. 안녕하세요. 천호몰탈입니다. 이번엔 서울 반포 미도 아파트에서 방통공사 작업을 하기 위해 찾아왔습니다. 작업을 위한 공간을 확보하며 레미콘을 공사 현장까지 유도합니다. 30평의 리모델링 방통공사 작업을 시작합니다. 표시된 수평 레벨을 따라 사설과 평탄화합니다. 사설을 끝내며 미장을 위한 양생을 기다립니다. 미장하기 좋은 양생 상태를 확인하며 작업에 들어갑니다. 평탄화한 자나무 자국을 없애며 1차 미장 작업을 합니다. 미장하며 긁혀 나오는 찌꺼기들을 한데 모아 제거해주며 미장 작업을 합니다. (1차) 중벌 미장이 깔끔하게 처리되었다면 2차로 마감 미장 작업으로 마무리합니다. (2차) 마감 미장 작업을 합니다. 마감 미장은 가능한 매끄럽게 만들어 주어야 하며 눌러주는 과정에서 몰탈의 강도가 올라갑니다. 미장하기 적당한 수분이 포함된 상태에서 마무리 미장을 해주는 편이 흑손 모양이 예쁘게 나옵니다. 시청해주셔서 감사합니다.